정구 없지 넌 수리수리 마수리 수수리 사바 수리수리 마수리 수수리 사바 수리수리 마수리 수수리 사바 오방내외안위 제신지 넌 나무사만다 못다 남 옴드로드로지미 사바 나무사만다 못다 남 옴드로드로지미 사바 나무사만다 못다 남 옴드로드로지미 사바 개경계 무상심심이며 백전망검난조와 금문견득수지에 건네여래 진실의 궤법장지는 오 마라남 마라다 오 마라남 마라다 오 마라남 마라다 오 마라남 마라다 천수천항 관자 대고살 강대원 만부의 대비심 대달하니 개천 개수 관엄대비주어 원려공심 상호신 천비장엄보지 전항광면병관조 진실어 중선미로 부의심내 기비심 송영만족 제의고 영사멸체제제여 불룡중성 동자 오백천산매 도는수 수지신시 광명당 수지심시 신통장 세척질로 원체 초청고리왕 편문 하금칭송서기의 수원종심실원 나무대비관세여 원하숙질체범 나무대비관세여 원하주덕지혜한 나무대비관세여 원하숙도일체종 나무대비관세여 원하주덕선방편 나무대비관세여 원하숙성반야선 나무대비관세여 원하주덕얼부인 나무대비관세여 원하숙도일체종도 나무대비관세여 원하주덕원적선 나무대비관세여 원하숙괴부인서 나무대비관세여 원하주덕법성신 나야 양도산도산도산대 자체들 나야 양와땅와땅 자국을 나야 양지역 지역 자소멸 나야 양아기 아기 잡고만 나야 양수락 심자조복 나야 양축생 자득태지에 나무 관세음보살마 나무대세제 보살마 나무 모공동안 나무 천수 보살마 나무 여의른보살마 나무 대른보살마 살나무 관자제 보살 나무 정치 보살 마살 나무 만들 보살 마살 나무 수월 보살 마살 나무 군다리 보살 마살 나무 시빌면 보살 마살 나무 지대 보살 마살 나무 본사 미탑을 나무 본사 미탑을 십묘장 부태따라니 나무라 하나다라야야 나 마갈랴 바로 기제 세바라야 모지 사따바야 모사 사따바야 마가로니가야 몸살바바 예수 덜어라 나가라야 다사명 나무 가리 다바 이마 말랴 바로 기제 세바라 다바니라 간타 나무 가리나야 마갈다 이삼이 살벌다 사다 남수바나 예염살바보다 남다바바 마라 미소다 감다녀다 고마루게 아루가 마지로가 지가란 제 아래 마무지 사도버사 마라 사마라 아리나야 구로구로 갈마 사다야 사다야 도로 도로 미언제 맘이 언제 달아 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 달인 날에 세바라 자라 자라 마라 미 마라 마라 물지에 자라 마라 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 사마라 마라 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 싯타유에 시바라야, 사바, niragantaya, 사바, 바라, mukha, jinghamukhaya, 사바, vannamattaya, 사바, jagara, yukhtaya, 사바, 상kah, samnane, budanaya, 사바, mara, uthadaraya, 사바, amasa, gantayi, sahyethedha, tarinayinaya, 사바, mhyagara, jarmayi, vasanaya, 사바, 남우라따나 다라야야 남말랴 바루기 제시파바랴 사바 남우라따나 다라야야 남말랴 바루기 제시파바랴 무지 사바야 마 사바야 마 가로니가랴 몸살 바바야 수다라 나가라야 다사 명나마 가리따 바이마 바루기 제시파바랴 다바니라 간타 남말랴 바루기 제시파바랴 수바나 예염 설바 보다 남파바랴 이수다 감단야타 우마로게 하루가 마지로 같이 가란지 아래 마하모지 사도바 사마라 사마라따나야 구로구로 갈마 사대야 사대야 도로 도로 미언제 마 미언제 다라다라 다린 나래 세바라 사라 자라 마라 미 마라 마라 울제에 로게 세바라 라미 사미 자사야 나베 사미 사미 나사야 모하자라 미 사미 다사야 우로 우로 마라 우로 하르바나 마 나바 사라 사라 시리 시리 소로 소로 무참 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 오다야 매달이 아니라 간타 감아서 날 사나 암마라라라나야 만낙 사바 시따야 사바 마 시따야 사바 시따야 사바 시따 혁 Video That's it. 이 시각 세계였습니다. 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 이 시각 세계였습니다.